ఇప్పుడైతే టైము 6:30 అవుతుంది. 6:30 అని 6:23 అయ్యింది. బట్ ఇక్కడ ఏంటంటే మనకి చాలా నైట్ అనేది చాలా ఎక్కువసేపు ఉంటుంది. మార్నింగ్ 8 వరకు ఇంతే చీకటిగా ఉంటుంది. ఈవినింగ్ 5 కల్లా మళ్ళీ చీకటి పడిపోతుంది. డే టైం అనేది చాలా తక్కువ ఉంటుంది అనమాట ఇక్కడ ఈ సీజన్లో. సో దిస్ ఈజ్ ద బస్ స్టాప్. ఇక్కడికి వచ్చేసాం. ఇక్కడ మనకి ఏంటంటే టైం టు టైం బస్సెస్ ఉంటాయి అన్నమాట. ఇప్పుడు ఇక్కడ బస్సెస్ ఏ టైంకి అయితే ఉంటాయో కరెక్ట్గా అదే టైంకి వస్తాయి. మనం ఒక నిమిషం మనం ముందు కనుక వెళ్తుండి మనం చేయబెట్టి ఆపినా కూడా ఆపరనమాట బస్సుల్ని. నువ్వు కరెక్ట్గా ఆ టైంకి వస్తేనే బస్సు అనేది ఆపుతారు. సో దూరంగా కనిపిస్తుంది కదా, అదే మన బస్సు. రండి ఒకసారి బస్సు ఎలా ఉంటుందో చూసేద్దాం.